Welcome to the third day of our transformative mantra journey. As you continue this path, each step further aligns your spirit with the frequencies of prosperity and unexpected financial gains. As we move deeper into this practice, maintaining clarity and focus is essential. Keep your intentions sharp and your heart open. As you immerse yourself in tonight's mantra, hold a prayer in your heart. Speak to the divine, expressing your dedication to uplift others and spread positivity. Acknowledge that many of life's challenges and the negativity that can arise from others are ultimately insignificant and futile in the grand scheme of your mission. Embrace this understanding and let it fortify your resolve. Nothing will sway you from your commitment to making a meaningful impact. Let this prayer guide you, ensuring that each step you take on this journey is focused and undisturbed by external distractions. As you continue with this journey, be mindful that shifts in your life may already be starting to occur, little by little. All you need is a heightened sense of awareness to perceive these subtle changes. If you notice any new opportunities or positive deviations from your usual path, pause and express your gratitude. Hold a moment of thankfulness in your heart for these incremental signs of progress. Acknowledging the divine's hand in guiding you towards abundance, this practice of gratitude will enhance your receptivity to further blessings. As you prepare for this evening's session, ensure your environment is conducive to tranquility. This is not just about listening. It's about fully experiencing the mantra as you drift into sleep. Let the mantra envelop you, becoming a part of your subconscious tapestry. Ma'au Siwang Ajutam Pra'abraham Bubi Moka Itam Yatila Samkham Tupi Tupi Ma'au Siwang Ajutam Pra'abraham Bubi Moka itam yatila samkham tupi tupi ma'au simam ajutam pra'abraham tupi Moka itam yatila samkham tupi tupi ma'au simam ajutam Pra'abraham tupi Moka itam Yatila Samkham tupi tupi Ma'au simam Ajutam Pra'abraham tupi Moka itam Yatila Samkham tupi tupi Ma'au simam Ajutam Pra'abraham tupi Moka itam Yatila Samkham tupi tupi Ma'au simam Ajutam Pra'abraham tupi Moka itam Yatila Samkham tupi tupi Ma'au simam ajutam pra'abraham tupi Moka itam yatila samkham tupi tupi Ma'au simam ajutam pra'abraham tupi Moka itam yatila samkham tupi tupi Ma'au simam ajutam pra'abraham tupi Moka itam yatila samkham tupi tupi Ma'au simam ajutam pra'abraham tupi Moka itam yatila samkham tupi tupi Ma'au simam ajutam
สีมามอาจุตามพระอรหังตุติโมกะอิทามยะทิระสังขังจุติจุติมะอาอุสีมามอาจุตามพระอรหังตุติโมกะอิทามยะทิระสังขังจุติจุติมะอาอุสีมามอาจุตามพระอรหังตุติโมกะอิทามยะทิระสังขังจุติจุติมะอาอุสีมามอาจุตามพระอรหังตุติโมกะอิทามยะทิระสังขังจุติจุติมะอาอุสีมามอาจุตามพระอรหังตุติโมกะอิทามยะทิระสังขังจุติจุติมะอาอุสีมามอาจุตามพระอรหังตุติโมกะอิทามยะทิระสังขังจุติจุติมะอาอุสีมามอาจุตามพระอรหังตุติโมกะอิทามยะทิระสังขังจุติจุติมะอาอุสีมามอาจุตามพระอรหังตุติโมกะอิทามยะทิระสังขังจุติจุติมะอาอุสีมามอาจุตามพระอรหังตุติโมกะอิทามยะทิระสังขังจุติจุติมะอาอุสีมามอาจุตามพระอรหังตุติโมกะอิทามยะทิระสังขังจุติจุติมะอาอุสีมามอาจุตามพระอรหังตุติโมกะอิทามยะทิระสังขังจุติจุติมะอาอุสีมามอาจุตามพระอรหังตุติโมกะอิทามยะทิระสังขังจุติจุติมะอาอุสีมามอาจุตามพระอรหังตุติโมกะอิทามยะทิระสังขังจุติจุติมะอาอุสีมามอาจุตามพระอรหังตุติโมกะอิทามยะทิระสังขังจุติจุติมะอาอุสีมามอาจุตามพระอรหังตุติโมกะอิทามยะทิระสังขังจุติจุติมะอาอุสีมามอาจุตามพระอรหังตุติโมกะอิทามยะทิระสังขังจุติจุติมะอาอุสีมามอาจุตามพระอรหังตุติโมกะอิทามยะทิระสังขังจุติจุติมะอาอุสีมามอาจุตามพระอรหังตุติโมกะอิทามยะทิระสังขังจุติจุติมะอาอุสีมามอาจุตามพระอรหังตุติ
โมกับอีกครั้งยักษ์ที่รักสำคัญจุดเปลี่ยนจุดเปลี่ยนมาอุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโมกับอีกครั้งยักษ์ที่รักสำคัญจุดเปลี่ยนจุดเปลี่ยนมาอุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโมกับอีกครั้งยักษ์ที่รักสำคัญจุดเปลี่ยนจุดเปลี่ยนมาอุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโมกับอีกครั้งยักษ์ที่รักสำคัญจุดเปลี่ยนจุดเปลี่ยนมาอุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโมกับอีกครั้งยักษ์ที่รักสำคัญจุดเปลี่ยนจุดเปลี่ยนมาอุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโมกับอีกครั้งยักษ์ที่รักสำคัญจุดเปลี่ยนจุดเปลี่ยนมาอุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโมกับอีกครั้งยักษ์ที่รักสำคัญจุดเปลี่ยนจุดเปลี่ยนมาอุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโมกับอีกครั้งยักษ์ที่รักสำคัญจุดเปลี่ยนจุดเปลี่ยนมาอุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโมกับอีกครั้งยักษ์ที่รักสำคัญจุดเปลี่ยนจุดเปลี่ยนมาอุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโมกับอีกครั้งยักษ์ที่รักสำคัญจุดเปลี่ยนจุดเปลี่ยนมาอุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโมกับอีกครั้งยักษ์ที่รักสำคัญจุดเปลี่ยนจุดเปลี่ยนมาอุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโมกับอีกครั้งยักษ์ที่รักสำคัญจุดเปลี่ยนจุดเปลี่ยนมาอุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโมกับอีกครั้งยักษ์ที่รักสำคัญจุดเปลี่ยนจุดเปลี่ยนมาอุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโมกับอีกครั้งยักษ์ที่รักสำคัญจุดเปลี่ยนจุดเปลี่ยนมาอุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโมกับอีกครั้งยักษ์ที่รักสำคัญจุดเปลี่ยนจุดเปลี่ยนมาอุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโมกับอีกครั้งยักษ์ที่รักสำคัญจุดเปลี่ยนจุดเปลี่ยนมาอุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโมกับอีกครั้งยักษ์ที่รักสำคัญจุดเปลี่ยนจุดเปลี่ยนมาอุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโมกับอีกครั้งยักษ์ที่รักสำคัญจุดเปลี่ยนจุดเปลี่ยนมาอุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโมกับอีกครั้งยักษ์ที่รักสำคัญจุดเป
ามอาจุตังพระอัปรหังตุปิโมกัปอิทังยัตถิระสังฆังตุปิตุปิมะอาอุสีมามอาจุตังพระอัปรหังตุปิโมกัปอิทังยัตถิระสังฆังตุปิตุปิมะอาอุสีมามอาจุตังพระอัปรหังตุปิโมกัปอิทังยัตถิระสังฆังตุปิตุปิมะอาอุสีมามอาจุตังพระอัปรหังตุปิโมกัปอิทังยัตถิระสังฆังตุปิตุปิมะอาอุสีมามอาจุตังพระอัปรหังตุปิโมกัปอิทังยัตถิระสังฆังตุปิตุปิมะอาอุสีมามอาจุตังพระอัปรหังตุปิโมกัปอิทังยัตถิระสังฆังตุปิตุปิมะอาอุสีมามอาจุตังพระอัปรหังตุปิโมกัปอิทังยัตถิระสังฆังตุปิตุปิมะอาอุสีมามอาจุตังพระอัปรหังตุปิโมกัปอิทังยัตถิระสังฆังตุปิตุปิมะอาอุสีมามอาจุตังพระอัปรหังตุปิโมกัปอิทังยัตถิระสังฆังตุปิตุปิมะอาอุสีมามอาจุตังพระอัปรหังตุปิโมกัปอิทังยัตถิระสังฆังตุปิตุปิมะอาอุสีมามอาจุตังพระอัปรหังตุปิโมกัปอิทังยัตถิระสังฆังตุปิตุปิมะอาอุสีมามอาจุตังพระอัปรหังตุปิโมกัปอิทังยัตถิระสังฆังตุปิตุปิมะอาอุสีมามอาจุตังพระอัปรหังตุปิโมกัปอิทังยัตถิระสังฆังตุปิตุปิมะอาอุสีมามอาจุตังพระอัปรหังตุปิโมกัปอิทังยัตถิระสังฆังตุปิตุปิมะอาอุสีมามอาจุตังพระอัปรหังตุปิโมกัปอิทังยัตถิระสังฆังตุปิตุปิมะอาอุสีมามอาจุตังพระอัปรหังตุปิโมกัปอิทังยัตถิระสังฆังตุปิตุปิมะอาอุสีมามอาจุตังพระอัปรหังตุปิโมกัปอิทังยัตถิระสังฆังตุปิตุปิมะอาอุสีมามอาจุตังพระอัปรหังตุปิโมกัปอิทังยัตถิระสังฆังตุปิตุปิมะอาอุสีมามอาจุตังพระอัปรหังตุปิโม
ยักษ์ที่รักสังขารจุดเปลี่ยนจุดเปลี่ยนมะอาบุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโลกาอีกทางยักษ์ที่รักสังขารจุดเปลี่ยนจุดเปลี่ยนมะอาบุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโลกาอีกทางยักษ์ที่รักสังขารจุดเปลี่ยนจุดเปลี่ยนมะอาบุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโลกาอีกทางยักษ์ที่รักสังขารจุดเปลี่ยนจุดเปลี่ยนมะอาบุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโลกาอีกทางยักษ์ที่รักสังขารจุดเปลี่ยนจุดเปลี่ยนมะอาบุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโลกาอีกทางยักษ์ที่รักสังขารจุดเปลี่ยนจุดเปลี่ยนมะอาบุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโลกาอีกทางยักษ์ที่รักสังขารจุดเปลี่ยนจุดเปลี่ยนมะอาบุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโลกาอีกทางยักษ์ที่รักสังขารจุดเปลี่ยนจุดเปลี่ยนมะอาบุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโลกาอีกทางยักษ์ที่รักสังขารจุดเปลี่ยนจุดเปลี่ยนมะอาบุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโลกาอีกทางยักษ์ที่รักสังขารจุดเปลี่ยนจุดเปลี่ยนมะอาบุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโลกาอีกทางยักษ์ที่รักสังขารจุดเปลี่ยนจุดเปลี่ยนมะอาบุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโลกาอีกทางยักษ์ที่รักสังขารจุดเปลี่ยนจุดเปลี่ยนมะอาบุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโลกาอีกทางยักษ์ที่รักสังขารจุดเปลี่ยนจุดเปลี่ยนมะอาบุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโลกาอีกทางยักษ์ที่รักสังขารจุดเปลี่ยนจุดเปลี่ยนมะอาบุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโลกาอีกทางยักษ์ที่รักสังขารจุดเปลี่ยนจุดเปลี่ยนมะอาบุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโลกาอีกทางยักษ์ที่รักสังขารจุดเปลี่ยนจุดเปลี่ยนมะอาบุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโลกาอีกทางยักษ์ที่รักสังขารจุดเปลี่ยนจุดเปลี่ยนมะอาบุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโลกาอีกทางยักษ์ที่รักสังขารจุดเปลี่ยนจุดเปลี่ยนมะอาบุสีมังอาจุตังพระอัครหังจุดเปลี่ยนโลกาอีกทางยักษ์ที่รักสังขารจุดเปลี่ยนจุดเปลี่ยน
ะอาอุสีมังอาจุตังพระอาระหังตุตีโมกะอิทังยักทิระสังขังตุตีตุตีมะอาอุสีมังอาจุตังพระอาระหังตุตีโมกะอิทังยักทิระสังขังตุตีตุตีมะอาอุสีมังอาจุตังพระอาระหังตุตีโมกะอิทังยักทิระสังขังตุตีตุตีมะอาอุสีมังอาจุตังพระอาระหังตุตีโมกะอิทังยักทิระสังขังตุตีตุตีมะอาอุสีมังอาจุตังพระอาระหังตุตีโมกะอิทังยักทิระสังขังตุตีตุตีมะอาอุสีมังอาจุตังพระอาระหังตุตีโมกะอิทังยักทิระสังขังตุตีตุตีมะอาอุสีมังอาจุตังพระอาระหังตุตีโมกะอิทังยักทิระสังขังตุตีตุตีมะอาอุสีมังอาจุตังพระอาระหังตุตีโมกะอิทังยักทิระสังขังตุตีตุตีมะอาอุสีมังอาจุตังพระอาระหังตุตีโมกะอิทังยักทิระสังขังตุตีตุตีมะอาอุสีมังอาจุตังพระอาระหังตุตีโมกะอิทังยักทิระสังขังตุตีตุตีมะอาอุสีมังอาจุตังพระอาระหังตุตีโมกะอิทังยักทิระสังขังตุตีตุตีมะอาอุสีมังอาจุตังพระอาระหังตุตีโมกะอิทังยักทิระสังขังตุตีตุตีมะอาอุสีมังอาจุตังพระอาระหังตุตีโมกะอิทังยักทิระสังขังตุตีตุตีมะอาอุสีมังอาจุตังพระอาระหังตุตีโมกะอิทังยักทิระสังขังตุตีตุตีมะอาอุสีมังอาจุตังพระอาระหังตุตีโมกะอิทังยักทิระสังขังตุตีตุตีมะอาอุสีมังอาจุตังพระอาระหังตุตีโมกะอิทังยักทิระสังขังตุตีตุตีมะอาอุสีมังอาจุตังพระอาระหังตุตีโมกะอิทังยักทิระสังขังตุตีตุตีมะอาอุสีมังอาจุตังพระอาระหังตุตีโมกะอิทังยักทิระสังขังตุตีตุตีมะอาอุสีมังอาจุตังพระอาระหังตุต
come to be, to be. Ma'a'u-si-mam, a-yuk-tam, pra-abraham to be. Mo-ka-i-tam, yak-ti-la, sam-kham to be, to be. Ma'a'u-si-mam, a-yuk-tam, pra-abraham to be.โมกับอีกทางยักทิพลาสำคัญจุดปีจุดปีมะอาอุสีมังอาจุดตังพระอาระหังจุดปีโมกับอีกทางยักทิพลาสำคัญจุดปีจุดปีมะอาอุสีมังอาจุดตังพระอับราฮัมตุบีโมกะอิทังยักทิพลาสำคัญจุดบีจุดบีมะอาอุสีมังอาจุดตังพระอับราฮัมตุบีโมกะอิทังยักทิพลาสำคัญจุดบีจุดบีมะอาอุสีมังอาจุตังพระอับราฮัมตุบีโมกับอิทังยักทิพลาสำคัญจุบีจุบีมะอาอุสีมังอาจุตังพระอับราฮัมตุบีโมกับอิทังยักทิพลาสำคัญจุบีจุบีมะอาอุสีมังอาจุตังพระอับราฮัมตุบีโมกับอิทังยักทิพลาสำคัญจุบีจุบีมะอาอุสีมังอาจุตังพระอับราฮัมตุบีโมกับอิทังยักทิพลาสำคัญจุดบีจุดบีมะอาอุสีมังอาจุดตังพระอับราฮัมจุดบีโมกับอิทังยักทิพลาสำคัญจุดบีจุดบีมะอาอุสีมังอาจุดตังพระอับราฮัมจุดบีโมกับอิทังยักทิพลาสำคัญจุดบีจุดบีมะอาอุสีมังอาจุดตังพระอับราฮัมจุดบีโมกับอิทังยักทิพลาสำคัญจุดบีจุดบีมะอาอุสีมังอาจุดตังพระอับราฮัมตุบีโมกับอิทังยักทิพลาสำคัญตุบีตุบีมะอาอุสีมังอาจุตังพระอับราฮัมตุบีโมกับอิทังยักทิพลาสำคัญตุบีตุบีมะอาอุสีมังอาจุตังพระอับราฮัมตุบีโมกับอิทังยักทิพลาสำคัญตุบีตุบีมะอาอุสีมังอาจุตังพระอับราฮัมตุบีโมกับอิทังยักทิพลาสำคัญจุดบีจุดบีมะอาอุสีมังอาจุดตังพระอับราฮัมจุดบีโมกับอิทังยักทิพลาสำคัญจุดบีจุดบีมะอาอุสีมังอาจุดตังพระอับราฮัมจุดบีโมกับอิทังยักทิพลาสำคัญจุดบีจุดบีมะอาอุสีมั
อาจุตังพระอรหังตุตีโมกะอิทังยัตถิลาสังฆังตุตีตุตีมะอาอุสีมังอาจุตังพระอรหังตุตีโมกะอิทังยัตถิลาสังฆังตุตีตุตีมะอาอุสีมังอาจุตังพระอรหังตุตีโมกะอิทังยัตถิลาสังฆังตุตีตุตีมะอาอุสีมังอาจุตังพระอรหังตุตีโมกะอิทังยัตถิลาสังฆังตุตีตุตีมะอาอุสีมังอาจุตังพระอรหังตุตีโมกะอิทังยัตถิลาสังฆังตุตีตุตีมะอาอุสีมังอาจุตังพระอรหังตุตีโมกะอิทังยัตถิลาสังฆังตุตีตุตีมะอาอุสีมังอาจุตังพระอรหังตุตีโมกะอิทังยัตถิลาสังฆังตุตีตุตีมะอาอุสีมังอาจุตังพระอรหังตุตีโมกะอิทังยัตถิลาสังฆังตุตีตุตีมะอาอุสีมังอาจุตังพระอรหังตุตีโมกะอิทังยัตถิลาสังฆังตุตีตุตีมะอาอุสีมังอาจุตังพระอรหังตุตีโมกะอิทังยัตถิลาสังฆังตุตีตุตีมะอาอุสีมังอาจุตังพระอรหังตุตีโมกะอิทังยัตถิลาสังฆังตุตีตุตีมะอาอุสีมังอาจุตังพระอรหังตุตีโมกะอิทังยัตถิลาสังฆังตุตีตุตีมะอาอุสีมังอาจุตังพระอรหังตุตีโมกะอิทังยัตถิลาสังฆังตุตีตุตีมะอาอุสีมังอาจุตังพระอรหังตุตีโมกะอิทังยัตถิลาสังฆังตุตีตุตีมะอาอุสีมังอาจุตังพระอรหังตุตีโมกะอิทังยัตถิลาสังฆังตุตีตุตีมะอาอุสีมังอาจุตังพระอรหังตุตีโมกะอิทังยัตถิลาสังฆังตุตีตุตีมะอาอุสีมังอาจุตังพระอรหังตุตีโมกะอิทังยัตถิลาสังฆังตุตีตุตีมะอาอุสีมังอาจุตังพระอรหังตุตีโมกะอิทังยัตถิลาสังฆังตุตีตุตีมะอาอุสีมังอาจุตังพระอรหังตุตี
โลกะอิทังยะทิระสังฆังจุติจุติมะอะปุสีมังอาจุตังพระอะระหังตุติโลกะอิทังยะทิระสังฆังจุติจุติมะอะปุสีมังอาจุตังพระอะระหังตุติโลกะอิทังยะทิระสังฆังจุติจุติมะอะปุสีมังอาจุตังพระอะระหังตุติโลกะอิทังยะทิระสังฆังจุติจุติมะอะปุสีมังอาจุตังพระอะระหังตุติโลกะอิทังยะทิระสังฆังจุติจุติมะอะปุสีมังอาจุตังพระอะระหังตุติโลกะอิทังยะทิระสังฆังจุติจุติมะอะปุสีมังอาจุตังพระอะระหังตุติโลกะอิทังยะทิระสังฆังจุติจุติมะอะปุสีมังอาจุตังพระอะระหังตุติโลกะอิทังยะทิระสังฆังจุติจุติมะอะปุสีมังอาจุตังพระอะระหังตุติโลกะอิทังยะทิระสังฆังจุติจุติมะอะปุสีมังอาจุตังพระอะระหังตุติโลกะอิทังยะทิระสังฆังจุติจุติมะอะปุสีมังอาจุตังพระอะระหังตุติโลกะอิทังยะทิระสังฆังจุติจุติมะอะปุสีมังอาจุตังพระอะระหังตุติโลกะอิทังยะทิระสังฆังจุติจุติมะอะปุสีมังอาจุตังพระอะระหังตุติโลกะอิทังยะทิระสังฆังจุติจุติมะอะปุสีมังอาจุตังพระอะระหังตุติโลกะอิทังยะทิระสังฆังจุติจุติมะอะปุสีมังอาจุตังพระอะระหังตุติโลกะอิทังยะทิระสังฆังจุติจุติมะอะปุสีมังอาจุตังพระอะระหังตุติโลกะอิทังยะทิระสังฆังจุติจุติมะอะปุสีมังอาจุตังพระอะระหังตุติโลกะอิทังยะทิระสังฆังจุติจุติมะอะปุสีมังอาจุตังพระอะระหังตุติโลกะอิทังยะทิระสังฆังจุติจุติมะอะปุสีมังอาจุตังพระอะระหังตุติโลกะอิทังยะทิระสังฆัง
มะอาอุสีมัง
อาจุตังพระอรหังตุปีโมกะอิทังยัตถิระสังฆังตุปีตุปีมะอะอุสีมังอาจุตังพระอรหังตุปีโมกะอิทังยัตถิระสังฆังตุปีตุปีมะอะอุสีมังอาจุตังพระอรหังตุปีโมกะอิทังยัตถิระสังฆังตุปีตุปีมะอะอุสีมังอาจุตังพระอรหังตุปีโมกะอิทังยัตถิระสังฆังตุปี